హైదరాబాద్కి విమాన మార్గం ఉంది, హైదరాబాద్కి రైలు మార్గం ఉంది, హైదరాబాద్కి రోడ్డు మార్గం ఉంది. కానీ హైదరాబాద్కి సముద్ర మార్గం లేదు. మీరు నన్ను ఎమ్మెల్యేగా గెలిపిస్తే హైదరాబాద్కి ఓడరేవు తీసుకొస్తానని మీ అందరి దగ్గర మనవి చేసుకుంటున్నాను. నీకు బుద్ధి ఉందా అని అడుగుతున్నా, నీకు జ్ఞానం ఉందా అని అడుగుతున్నా. హైదరాబాద్ కు ఓడరేవు ఎలా తప్పిస్తావురా పిచ్చివెధవా? తెప్పించి తీరుతానని మీకు మనవి చేసుకుంటున్నాను. రాజకీయాల్లో ఇటువంటి లోఫర్లు చేరి భ్రష్టు పట్టిస్తున్నారు. ఓడరేవు తెప్పిస్తానంటండి, అసలు ఏం మాట్లాడుతున్నాడో తెలుసా? నేనేం మాట్లాడుతున్నానో నాకు తెలుసు. హైదరాబాద్కి ఓడరేవు తెస్తానని మీకు చెప్పా, చెప్పింది చేస్తానని మీకు మరొకసారి మనవి చేస్తున్నా. ఓడరేవు తేవాలంటే హైదరాబాద్ లో సముద్రం ఉండాలి కదండి. ఓడరేవు తేవాలంటే సముద్రం కావాలని నాకు తెలుసు. సముద్రం ఎలా తెస్తాడని ప్రశ్నిస్తున్నా. సముద్రం ఎందుకు తేలేము? 1947 సంవత్సరానికి ముందు మన భారతదేశానికి స్వాతంత్ర్యం ఉందా? లేదు కదా. అంత పెద్ద భారతదేశానికి స్వాతంత్ర్యం తేంగా లేంది ఇంత చిన్న హైదరాబాద్కి సముద్రం తేలేవా? ఎప్పుడు కావాలన్నా వాటర్ వాడుకునేటట్టు బ్రహ్మాండంగా మనం ఇళ్లలోకి ఏ రోజుకి పోతామో ఆ రోజు మీరు వచ్చే వరకే నల్లాతోని నీళ్లతో సహా పోతాం. మనం మళ్ళీ బిందెలు పట్టుకొని బోరింగ్ల కాడికి పోవడం ఆ కథ ఉండదు. ఎర్రవెల్లి ఉండదు కదా వెంకటరామరెడ్డి గారు, ఉండదు. బిందె పట్టుకొని గనక ఆడబిడ్డ బజారు మీద కనిపిస్తే గ్రామ సర్పంచ్ గారు రాజీనామా చేయాలి. ఎందుకోసం అంటే ఈ లోపలనే